𠊎兜都係流浪者，因為流浪，故所堅強；因為無土地，故所到哪位就係故鄉。生命就像春蠶，愛經過磨難，正能夠綻放光芒。每擺个機會都愛堅持，每隻个機會都係希望。就算流血，也愛忍耐。安危他日終須闖，甘苦來時愛共嘗。 茫茫天涯，風塵打滾心茫茫。人情長，藕斷絲連，繁華落，恩怨了，冤親相惜，冤仇相訴，夜色夢過，夜色相過。天地間，共相望。 好啊，自家做个事情啊，自家擔啊。 阿曼，你講个麼个自家做个事情自家擔，你係麼个意思啊？講啊！ 𠊎毋知啊。 莫走！阿曼，講啊！ 宋流麼个事情無講？講啊！ 講啊！啊？伙房！明芳！死啊！張立祥！明芳這盤仔分𠊎收忒來啦，大家毋使過聽佢个。飯拿等，摎佢食飯呢，莫當等死啦！這事情全部就係伙房自家做个。弟妹，乜係佢害死个，𠊎毋著个啊！ 明芳，明芳！哎呀，lasingili ka rumah palay. Tunus na mukakasa! Ini, an asu musanay ini. Isa sini. 阿文，阿文，阿文。 你仰當時來？ 阿達就轉來山項个啊。 你自家昏忒久了無？兩日兩夜了呢。 好欸，無事欸。好得啊，撞个老舊無力咧，正傷著皮肉。柴仔啊，摎腸子啊，挖出來，暖暖啊，藥仔敨敨啊，無麼个事情啊。 𠊎記得，𠊎橫下去以前，看著阿萬擎銃仔愛打火旺，火旺人呢？ 厥命啊，就無恁靚个啦。肚屎分銃仔打著，腸肚流下來，也橫个眠床項，停動毋得，就賰半條命。該阿萬講李妹姨个事係火旺做个，這仰仔講？ 阿萬仔已經認了啦，係火旺摎李妹害死个。該日佢等兩儕去巡山个時節，堵著李妹姨儕人。兩隻人就欺負佢啊！ 來啦！哎，愛來，愛來囉，救命一下！李妹！再搞下，愛來囉！李妹！哎，自家來搞下，來啊！李妹！李妹！救水囉！李妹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 ！ 等猴狗走了，李妹就無敨氣了。佢等兩儕驚分人發現啊，火旺就摎阿萬講，摎石頭䌈在李妹腳項了，摎佢輒在河壩底肚。李妹就恁樣死了。阿萬仔試著心裡肚不安，後尾事情鬧恁大，佢更加毋敢講。等到火旺愛拿銃仔打，又來㓾𠊎，佢堵毋著了，正開銃仔，愛打火旺。 難怪，佢正會恁樣硬喊大家去打番社。原來，佢係想愛分散大家个注意。啊該，佢兩儕人仰仔？ 柴仔啊，摎佢兩儕押起來，等修烈轉來處理啦。 邱東士吂轉來？ 佢這下還在山下等新來个愛書。佢還毋知啊，𫣆山學發生个事情。今這下番社麻剌好老个，該兜後生个啊，全聽邱狗个話。邱狗摎林妹感情恁好，佢絕對毋會放過佢兩儕。這件事情哦，做毋得等修烈轉來，愛𫣆自家來做主。 該大家意思係仰？ 佢兜全聽若个啊！你講仰仔，佢兜就照行啦。 聽𠊎个？ 著啊！你這擺吼，敢企出來，擋大家去送死，佢兜啊，盡服你，講有膽識，毋驚死。佢兜肯聽若啦。 該阿東叔，𠊎應該仰仔做？ 莊項啊，無幾多儕人啊，但係啊，經過會引來引多人入來。這開墾大細雜事啊，總愛有人來做主。𠊎也老了啦。林芳啊，𠊎希望啊，做得較擔硬啊，來做莊主，照顧佢啊。 莊主？ 無人會恁戇啊，連自家个命就毋愛來負擔大家。今年毋聽若个，愛聽麼人个啊？ 好，好，阿端叔，𠊎做。 恁仔盡好，恁仔盡好。既然恁仔，你這下就愛決定，摎佢兩儕私下交分邱狗，抑係送分官府。 做毋得，做毋得摎人交出去。 係講無摎佢交出去，番社怕會啊，摎𫣆拚命哦。 假使係摎阿萬、火旺交出去，下二日漢番之間个事，正做得私底下解決。到時，像恁樣个事情會緊來緊多多，𫣆俚啊，就真个做毋得安身立命了。 好啦，聽若啦。林芳，你昏忒个這兩日，𫣆這兜歸莊个人摎石圍牆圍好勢，恁仔做得防番仔再過來。這愛勇有探著，下山个路項有邱狗个人在該鋪等，係講有人報官就死路一條。𫣆這兜總做毋得恁仔等。這下石圍牆圍好，愛寮所有个愛勇也會過來𢯭手。𠊎想，𫣆莊項摎所有个愛勇係團結个話，番仔愛打過來，𠊎想也無。 平常時大家人淨係拿腳來做田事，這下為著自家个屋下，愛恁仔拚生拚死。 阿端叔，阿端叔，這係火旺還有阿萬个公子，佢兩儕話毋認罪耶。 佢這兜係認罪，就做得送官府个啊。 係啊。大家翻來了咧！阿珍叔，該伙房還有阿萬个供詞，佢兩儕話毋認罪耶。 佢這兜係認罪，就做得送官府个啊。 係啊。大家翻來了！ 好，大家準備，大家莫緊張。𠊎先去摎佢兜講。 喂，毋使扶𠊎，𠊎自家做得行，哈？秋狗，阿華，你兜好無？ 毋使講恁多咧。 無人个地方哦。船就到咧，啊，恁堵好。 姓邱个老貨，摎𠊎出來！ 秋狗，你仰會恁仔講？該仰仔講，佢又嘛係共你个阿爸。 麼人係𠊎爸？𠊎係大人个倈仔，麼人負責係𠊎爸？ 罷了！對了！罷了！對了！對了！ 大家莫恁激動，手項个東西先放下來。秋狗，邱通志下山咧，大家認𠊎做石圍牆个庄主，這下係𠊎負責，𠊎來做主。 麼人無共樣啊？貪污之前，摎害死李木英个人交出來。 李木英个事，𠊎兜都查清楚咧，係兩儕阿勇做个，兇手分𠊎兜捉起來。 該人呢？交出來啊！ 𠊎做毋得摎人交分。毋過，你相信𠊎，國有國法，𠊎定著會摎兇手交分官府法辦个。 吳林峰！李木英个腳都會死，大伯定著會摎佢兩儕个頭剁下來。無李木英就做毋得轉來到漢地無？ 秋狗，毋係摎頭啊，摎兇手个頭剁下來。恁樣，你兩儕嘛摎殺人犯共樣啊！萬一官府查辦下來，定著會害著若番社所有个人，恁樣係毋著个，敢講毋知係？ 莫摎𠊎講恁多啦！𠊎再講一擺，貪污之前，係講𠊎無看著你。石圍牆底肚，老嫩大細全就共樣，一條路。死。係講你擋𠊎話，摎若餔娘乜共樣。聽著無？哈達啦！ 秋狗！ 哈達啦！ 你仰毋聽𠊎？敢係愛做到恁賤哦？秋狗！貪污之前，𠊎無看著你。石圍牆底肚，老嫩大細全就共樣，一條路。死。 師傅哦。 你在該做麼个啊？ 起屋啊。 起屋？這係哪種个起屋啊？ 這個就係對𠊎等祖先上好个起屋。𠊎敢伯公廟个神同𠊎等个神全部請來保護𠊎等。 該該堆石頭就係祖靈？ 毋係，係伯公廟。 哦，該條正係祖靈。你還一會面呢。師傅咯。天光日就轉去山項，莫再過轉來。 毋愛𠊎哈？你真實毋愛𠊎哈？ 第一擺看著你个時節，在該跳舞，頭那頂戴等花，若个笑容比花還較靚。係講無跈等𠊎，就毋會堵著恁多个事情，也毋會食恁多个苦。無定著，你這下還在山項，在該笑，在該跳舞。你也知，這下緊來緊毋參細，也隨時就會有危險。你比𠊎還較了解大漢。𠊎毋知，𠊎做得保護 你。𠊎做得保護你啊！今日有兩个起屋仔，毋會有事，毋會有事个啦！ 難得轉去山項，過若日仔。 𠊎毋愛歸去山項，以後𠊎每日跳舞分你看。阿萬， 𫣆个細人仔，麼安名呢？ 佢麼个啊？細人還早呢。 𠊎个愁，係萬一。 無麼个萬一啊！細人降出來，你定著摎佢安一個好名。你有聽著無？細人降出來，你定著摎佢安一個好名哦。 好，好，𠊎會，好。 林芳，阿爸。 阿端嫂。 阿端嫂。 𠊎毋愛歸去山項啦，𠊎同你共樣，留在這位。 麼个歸去山項？ 這下恁亂，𠊎想愛喊師傅轉去山項啊。 恁呢啊，阿爸，你嘛共樣去山項，好無？ 做毋得啊！你這下著傷，不管發生麼个事情，𠊎定著會跈等。 阿爸，你嘛共樣去山項，好無？ 做毋得啊！你這下著傷，不管發生麼个事情，𠊎定著會跈等。 𠊎嘛同阿萬共樣，留在這位。 阿萬，哈？ 莫過講。 𠊎看這下講麼个好，佢兜就聽毋落去了。 阿端嫂，係仰仔愐嘛愐毋出，還有麼个較好个辦法做得解決？林芳，打開來看啊！ 這係麼个？ 𠊎應知个面，到底愛摎你講，𠊎驚無講，怕無機會了。 阿端嫂，你就直講啊！ 𠊎一去屯燒，就聽著阿煥伯過身了。義莊个人有摎佢埋好勢啦。𠊎去到厥屋下，麼个就拚到淨淨个，壁項就賰著這雙吂做好个鞋。爸，阿煥伯，阿煥伯。一隻，送你看一看。我也拿八個人過十歲了，晒到面跟木工也該子姑娘。地大不老有多少呢？十歲大你妹，个行業上面去幹，地大面的也也个八個股有關的。阿公， Kun, ako, laki na tayan. Kalu maku walay, tunun aku, wayan pahokin ni Mui kani. Sesau da yaga utus! 兩儕留在屋下，老叔。欸，你放啊！做毋得過去啦！老叔，𠊎講毋去叫他來，係無所有人全就會死啊！啊，老叔！哎，阿里跑！為著你妹个命，你摎𠊎歸莊人个命，都敢錯？ 該死無路个人，本來就該死。你再看啊，你去上官府，𠊎拿你歸莊个人命賠等下去哈！你講大家都會死，全就𠊎害个，用手送去官府，就無辦法。做， 對大家就好啊！ 好咧！你們還這樣，你知麼个喏？ 休講！既然知个話，你摎佢兜講啊！做麼恁仔遲來遲去呢？師傅！阿凡，受不了！ 來，叫你啦！Bungkus ko la kasang. Ini naka, putus sami kurarang. Temamu, mukun muhan. Hanakin, susun mamu. 佢講麼个？佢講麼个哈？ 佢講，你係毋將人交出來，就會辭死𠊎等，分你也甘願分人辭死个痛苦。 休講，就算你摎大家人辭忒，林妹妹毋會轉來啊！你做麼个恁樣做呢？ 休講，阿凡摎師傅囉，又無惹著你。係你，毋係朋友係？ 朋友，毋會辭朋友。該你會說麼个呢？ 休講，摎兇手交分官府，恁樣做正著。信𠊎。 交出來，無，根本死毋係大人，係社會上个犯人。兇手交分官府，恁樣做正著，信𠊎。 交出來，無，根本死毋係大人，係三圍牆个漢人。 𠊎嘛係這个漢人，敢講連𠊎嘛愛除忒？ 你係叫你啦！ 杜林峰，係邊來个？ 休狗！休狗，聽𠊎好無？ 阿珍！阿珍叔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 ！ 阿珍！阿珍叔！阿珍叔！你做得放忒佢！救命啊！𠊎麼人來救佢好無？阿珍！ 阿珍叔！阿珍叔！做麼个愛恁樣做呢？ 講你 𠊎會。 拜託 𠊎會，𠊎會。 阿珍叔！阿珍叔！有看著無？啊！還有麼人毋驚死？出來！摎人交出來哦！𠊎就摎歸莊个交代！帶打！快帶打過來！ 對啊！有个，毋愛你，𠊎就摎你交分。這兩個，就係刺死林妹个兇手。 你講，你拜託你，𠊎求你嘛，𠊎求你，莫來搞毋煩了，拜託你哦。 不要！不要！阿端叔，𠊎會好好照顧師傅囉，摎佢當做𠊎自家屋下人樣仔。你安心。 是了，欸，還有一個跑的，要不要追啊？抓一個回去交差就可以了，趕快離開這個環節吧。 快，拖走！無想頭擺，無講過去。